안녕하세요. 애월한학입니다. 날씨가 많이 풀렸어요. 오늘은 1월 1일 새해 첫날입니다. 교회 다녀와서 우리 지금 동생네 부부가 놀러 와가지고 우리 군인 아저씨인 우리 조카가 작은 조카가 오늘 통갈치 구이를 우리한테 대접해가지고 정말 맛있게 먹었어요. 제주 온 지 좀 됐지만 통갈치 구이는 한 번도 안 먹어봤거든요. 뭐 비싸기도 하고 뭐 또 그렇잖아요. 근데 이제 이렇게 손님들 오시면 또 맛집 찾아다니면서 한 번씩 맛보는 재미도 정말 쏠쏠한 것 같아요. 자, 오늘은 이제 손님이 오셨다고 우리 남편이 또 이렇게 직접 만든 깡통 화로에 장작을 넣어서 이렇게 이제 불멍이라 그러죠. 뭐 아직 불멍 시간까지는 아니고 모닥불을 피우고 있어요. 마당에서 이렇게 이런 시간을 가지니까 너무 좋은 것 같고, 다행히 또 날이 춥지 않아서 오늘 이렇게 따뜻하게 모닥불을 쬐 수가 있습니다. 잠시 모닥불 타닥거리는 소리 한번 들어보실게요. 자, 이쯤에서 우리 오로라 한번 보실까요? 자, 오로라 한번 넣어주세요. 통째로 넣으면 되는 거지? 네, 던져 넣으면 돼요. 봉지채로. 봉지채로 넣어주면 우리가 이렇게 각본이 없어가지고 그냥 막 되는 대로 합니다. 되는 대로. 네. 이제 곧 아름다운 색상의 오로라가. 우와! 이게 지금 카메라가 이 색상을 못 잡아내는 게 조금 아쉽고 서운하네요. 불꽃이 주황색에서 지금 뭐 파란색, 보라색, 하얀색 여러 가지 색깔로 막 번지고 있어요. 네. 예쁘다. 저희 남편이 오로라를 너무 좋아해서 꼭 불꽃놀이 할 때마다 오로라를 넣고 싶어 하더라고요. 원래 이렇게 고구마도 구워 먹어야 되는데 고구마는 지금 없고, 지난번에 한번 고구마를 넣어서, 이것도 이제 뭐든지 경험인 것 같아요. 적정한 시간이 필요한데 너무 고구마를 오래 놔둔 거예요. 얼마나 놔둬야 될지 몰라가지고. 그래서 고구마 4개 중에 좀 큰 거 하나는 밖에는 다 떼내고 중간에 정말 쏙 알맹이만 먹었고요. 나머지 3개는 그냥 숯검정이가 돼가지고 다 버렸어요. 그래서 고구마도 적정 시간이 필요하고, 젓가락을 가지고 찔러봐서 폭 들어갈 때 꺼내야 되는구나. 우리 조카가 한번 이렇게 화면을 보여줄래? 우리 조카가 찍은 사진이 훨씬 제 카메라가 꾸지군요. 죄송합니다. 나의 카메라가 아주 형편없는 걸로. 이렇게 불빛에 비친 동백꽃이 보이실까요? 동백은 지금 눈으로 보기에는 한 송이밖에 안 피었어요. 그리고 밤하늘에는 별이 아주 조금 성걸게 있지만 별은 보이지 않는 걸로. 자, 이렇게 개묘년이라 그러죠. 올해가 개묘년. 개묘년. 토끼띠 저희 남편의 해라고 강조를 하네요. 1월 1일 첫 밤이 이렇게 저물어 가고 있습니다. 여러분 행복하세요. 애월한학이었습니다.